హాయ్ అండి, అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు మై ఛానల్ మై బ్యూటిఫుల్ డైరీ. సో ఇవాళ మన ఛానల్లో వీడియో వచ్చేసి ఏంటంటే, నేను ఫ్రిడ్జ్ క్లీనింగ్ చేయకైతే దగ్గర 2 months అవుతుంది. సో ఎక్కువ సామాన్లు ఏం లేవు, అండ్ వెజిటేబుల్స్ కూడా మేము ఊరికి వెళ్ళి వచ్చినప్పటి నుండి అయితే ఏం తీసుకురాలేదు. సో మనం సామాన్ తీసుకోకముందే ఫ్రిడ్జ్ అయితే క్లీన్ చేసి ఆర్గనైజింగ్గా పెట్టుకుంటే సామాన్లు రాగానే ఈజీగా సర్దుకోవడానికి ఉంటుందని నేనైతే ఫ్రిడ్జ్ క్లీనింగ్ స్టార్ట్ చేశాను ఇవాళ. అండ్ ఈ వీడియో అయితే ఒకవేళ మీకు కూడా యూజ్ అవుతుంది కదా అని చెప్పేసి నేను షేర్ చేస్తున్నాను. చాలా సింపుల్ ప్రాసెస్లో అయితే నేను క్లీన్ చేస్తానండి, హెవీగా అయితే ఏం చేయను. సో లెట్స్ గెట్ ఇన్ టు ద వీడియో. ఫస్ట్ ఆఫ్ ఆల్ నేను వచ్చేసి అన్ని సామాన్లు తీసి బయట పెట్టేస్తున్నాను. మనము ఫ్రిడ్జ్ని యూజ్ చేసేటప్పుడు హరీబరీగా యూజ్ చేస్తుంటాం, ఎందుకంటే మనకు హడావిడి, ఇటు వంట చేసే హడావిడి ఉంటుంది, టైంకి వంట కావాలని, అండ్ త్వరగా మనకి కొంచెం ఫ్రిడ్జ్ దూరంలో ఉంటే కనుక ఇంకా ఇబ్బంది అయిపోతుంది. సో ఫ్రిడ్జ్ అనేది ఎప్పుడు మనం వంట చేసే ఏరియాకి దగ్గరగా ఉండేటట్టు చూసుకుంటే బెటర్ అన్నమాట. మనం రెగ్యులర్గా క్లీనింగ్ అనేది చేయకపోతే ఫ్రిడ్జ్ అనేది మనకి ఎక్కువ డేస్ రాకుండా దాని కెపాసిటీ తగ్గిపోతుందన్నమాట. దానివల్లే మనకు అన్ని రిపేర్స్ వస్తుంటాయి. సో ఫ్రిడ్జ్ అనేది అందరికీ ఇంట్లో ఇంపార్టెంట్ కాబట్టి దాన్ని క్లీన్గా పెట్టుకోవడం, నీట్గా చేసుకోవడం అనేది అది అందరికీ అవసరమైంది కాబట్టి నేను షేర్ చేస్తున్నాను. ఫస్ట్ మనం అన్ని గ్లాస్వేర్ ఐటమ్స్ అన్నీ బయట పెట్టేసుకున్న తర్వాత ఏం చేయాలంటే, ఫస్ట్ ఒక గుడ్డ తీసుకొని, కాటన్ క్లాత్ తీసుకొని, మనకు చిన్నగా ఏదైనా మనం తీస్తుంటే పడిపోయినప్పుడు డస్ట్ కానీ లేదంటే ఏదైనా పీసెస్ లాంటివి కానీ ఉంటాయి కదా, అవన్నీ ఫస్ట్ తీసేయాలన్నమాట. ఎందుకంటే ఫస్టే మనం తడిగుడ్డ అనేది పెడితే అది డస్ట్ అనేది, ఎందుకంటే ఫ్రిడ్జ్లో మనకి ర్యాక్స్ అనేవి గీతలుగా అండ్ ఇట్లా డౌన్స్ అండ్ అప్స్ అండ్ డౌన్స్లా ఉంటుంది కాబట్టి అందులో ఉండిపోయే ఛాన్సెస్ ఎక్కువ ఉంటాయి. సో ఫస్ట్ మనం ఒక క్లాత్ తోటి అయితే అదంతా క్లీన్ చేసుకుంటే, తర్వాత వెట్ క్లాత్ తోటి క్లీన్ చేసుకుంటే మనకి ఈజీగా అయిపోతుంది అనమాట. ఎందుకంటే తడిగుడ్డ పెట్టినప్పుడు ఏమవుతుందంటే, మనం ఒక దగ్గర తీసిన దుమ్ము అనేది మళ్ళీ ఇంకో దగ్గర అంటుకొని పోతుంది. సో ఆ విధంగా అవ్వకుండా ఉండడానికి ఫస్ట్ అయితే నేను ఒక క్లాత్ తోటి అయితే క్లీన్ చేస్తున్నాను. నెక్స్ట్ వచ్చేసి ఒక బౌల్లో నేను వాటర్ తీసుకున్నాను, దాంట్లో ఒక 2 drops హ్యాండ్ వాష్ అయితే యాడ్ చేశాను. ఒకవేళ మీకు ఇంకా మీ ఫ్రిడ్జ్ అనేది చెమక్కమనాలి అని అనుకుంటే కనుక ఒక 2-3 tablespoons వెనిగర్ అయితే యాడ్ చేసుకోండి. సో దానివల్ల కూడా నీట్గా అవుతుంది ఫ్రిడ్జ్. సో నాకు అంత డస్ట్ ఏం లేదని నేను జస్ట్ ఓన్లీ హ్యాండ్ వాష్ యూజ్ చేస్తున్నా. అండ్ ఇక్కడ వచ్చేసి నేను ఒక చిన్న క్లాత్ తీసుకుని దాన్ని ఆ వాటర్తో తడిపి మొత్తం అన్ని ప్లేసెస్లో నీట్గా అయితే తుడిచేసుకుంటున్నాను. సో నాదైతే కొత్త ఫ్రిడ్జ్ అండి, అందుకని ఎక్కువ ఇప్పుడే దుమ్ము పట్టదు కదా. సో పాతవి ఎక్కువ ఇయర్స్ అయిపోతున్న కొద్దీ మాత్రం కొంచెం బ్లాక్గా అయిపోతుంటుంది ఈ గ్యాప్స్ మధ్యలో కానీ, డోర్స్ దగ్గర కానీ. సో అప్పుడు మనం ఎక్కువ ఇంట్రెస్ట్ తోటి క్లీన్ చేసుకోవాల్సి వస్తుంది. సో మనం వెట్ క్లాత్తో తుడిచిన తర్వాత మళ్ళీ ఎక్కడ కూడా ఏం లేకుండా డ్రై క్లాత్ తోటి ఒకసారి మళ్ళీ తుడుచుకుంటే పని అయిపోతుంది అనమాట. నెక్స్ట్ వచ్చేసి నేను ఫ్రిడ్జ్కి సంబంధించిన వెజిల్స్ అన్నీ ఇలా ఒక టబ్లో వేసి ఉంచాను. కాసేపు ఇట్లా వాటర్ పట్టి పెట్టాను అనమాట. ఏదైనా పడి జిడ్డులాగా ఎండుకొని పోతే కొంచెం వాటర్ తడిసి అది లూజ్ అయిపోతుంది. సో మనకి క్లీన్ చేసుకోవడానికి ఈజీ అయిపోతుంది. నేను సోపే వాడుతున్నానండి, డిష్ సోప్ వాడుతున్నాను క్లీన్ చేసుకోవడానికి. అండ్ మనం వచ్చేసి మెత్తడ్ది పీస్ వాడాలి. మనం స్టీల్ది కానీ ఏదైనా గరుకుగా ఉన్నది వాడితే గ్లాస్ పైన కానీ ప్లాస్టిక్ వాటిపైన కానీ మనకు గీతలు పడిపోయి నీట్గా కనిపించన్నమాట ఫ్రిడ్జ్ పాత్రలు అయితే. సో మనం మెత్తగా ఉన్నది వాడుకుంటే బాగుంటుంది. కాసేపు వాటిని వాటర్ ఆరిపోయే వరకు ఆరబెట్టేసి తర్వాత ఒక వెట్ క్లాత్ తీసుకొని నీట్గా తుడిచి మనం ఫ్రిడ్జ్లో పెట్టేసుకుంటే సరిపోతుందండి. ఇంతే, ఫ్రిడ్జ్ క్లీనింగ్ అయితే అయిపోయింది. అండ్ ఇవన్నీ మనము అడ్జస్ట్ చేసుకున్న తర్వాత మనం బయట ఉన్న సామాన్లన్నీ సర్దుకుంటే పని అయిపోతుందండి. అండ్ ఫైనల్గా నేను వచ్చేసి అన్ని ర్యాక్స్ అయితే పెట్టేశాను. నెక్స్ట్ వచ్చేసి మనకి పైన ఫ్రిడ్జ్ పై భాగం కూడా ఒకసారి మనం తడిగుడ్డతో తూడ్చేసి తర్వాత ఒక డ్రై క్లాత్తో తూడ్చేస్తే సరిపోతుందండి. అండ్ మీకు ఒకవేళ చెమక్కమని మెరవాలి మీ ఫ్రిడ్జ్ అనుకుంటే కొంచెం కోలిన్ అనేది దొరుకుతుంది కదండి, గ్లాస్ వాటిని క్లీన్ చేయడానికి ఉంటుంది, అది దాంతో స్ప్రే చేసి క్లీన్ చేస్తే కూడా ఇంకా షైనింగ్ అనేది బాగా వస్తుంది ఫ్రిడ్జ్ అయితే.
సో ఇంతే అండి నా ఫ్రిడ్జ్ క్లీనింగ్ వీడియో అయితే. మీకు కనుక నా వీడియో నచ్చితే తప్పకుండా లైక్, షేర్ అండ్ డూ సబ్స్క్రైబ్ టు మై ఛానల్ అండి. ఇలాంటి మరెన్నో వీడియోస్తో మీ ముందుకైతే వస్తుంటాను. ప్లీజ్ సపోర్ట్ చేయండి మీకు నచ్చితే. అండ్ నా ఛానల్లో మీకు యూస్ఫుల్ అయ్యే చాలా వీడియోస్ అయితే ఉన్నాయి, ఒకసారి వాటిని చెక్ చేసేయండి. సో ఫైనల్గా ఇదండి నా ఫ్రిడ్జ్ లుక్ అయితే.